ఫ్రెండ్స్, ఈరోజు నేను మీకు చూపించబోయే వీడియో మన శనగపిండితోటి మనం కార చేసుకుందామండి. మిక్చర్ ఎలా చేయాలో మీకు చూపిస్తాను. ఇది ఒక బౌల్లో శనగపిండి తీసుకుంటున్నాను. దీన్ని మనం ఉండలు లేకుండా నీట్గా కలుపుకోవాలండి. దీంట్లో కొద్దిగా లైట్గా వంట సోడా, కొద్దిగా చిటికెడు. ఇప్పుడు మనం కార బూంది కాబట్టి కొద్దిగా పసుపు అండి. దీన్ని మనం మంచిగా ఉండలు లేకుండా కలుపుకుందాం. ఇది ఒక 5-10 మినిట్స్ నానేస్తే సరిపోతుంది. మనం ఇది కొద్దిగా నానాలి, మంచిగా ఉండలు లేకుండా కలుపుకోవాలండి, మిక్స్ చేసుకోవాలి. చాలా ఫాస్ట్గా అవుతుందండి ఇది. మన ఇంట్లోనే మనం ఈజీగా కార ప్రిపేర్ చేసుకోవచ్చు. నేను మొన్న ఆల్రెడీ ఒకటి చిన్నగా కొద్దిగా చేశాను. మా హస్బెండ్కి బాగా నచ్చింది. 2 డేస్ నుంచి ఒకటే అడుగుతున్నాడు రోజు చేయమనేసి. అందుకే ఈరోజు మళ్ళీ చేస్తున్నాను మీకు ఈ వీడియో. మనకి ఇప్పుడు బయట కూడా తెచ్చుకునే పరిస్థితులు లేం కాబట్టి మనమే హ్యాపీగా ఇంట్లో చేసుకోవచ్చు. ఆల్రెడీ జామున్ అవి చేసుకుంటాం. మీ బూంది కూడా ఈజీగా చేసుకోవచ్చు అండి. మనకు ఉండ లేకుండా ఇంకా కొద్దిగా లూజ్ చేసుకుందాం. ఇలా మనకు జారుడు ఆయిల్ పడేటట్లు జారుడుగా ఉండాలండి. ఓకే, ఇది కొద్దిగా 5 మినిట్స్ నానే వరకు మనం స్టవ్ వెలిగించుకొని ఆయిల్ డీప్ ఫ్రై చేసుకుందాం. ఇది పక్కకు పెడుతున్నాను. నెక్స్ట్ మనం స్టవ్ వెలిగించుకుందాం. ఇవి మనం లాస్ట్లో మళ్ళీ మన బూందీ రెడీ అయ్యాక పల్లీలు, మన కరివేపాకు లాస్ట్లో మనం ఇవి యాడ్ చేసుకోవాలండి. కారం, ఉప్పు. దీంట్లో మాత్రం కొద్దిగా సోడా వేసాను, కొద్దిగా చిటికెడు పసుపు వేసాను. ఒక 5 మినిట్స్ నానని. అయితే నాతో ప్రస్తుతానికి అది జాలి దొరకట్లేదండి, ఎక్కడ పెట్టాలో తెలుస్తలేదు. అయితే నేను ఇదిగోండి మన టీ వడ పోసే జాలికి నేను ఇలా హోల్స్ కొట్టుకున్నాను మొత్తం. దీంతో టీ వడ పోసే జాలితోటి ఇలా హోల్స్ కొట్టుకొని దీంతో మొన్న నేను ట్రై చేశాను, బాగా వచ్చింది. ఓకే, ఇలా ఇంకా బయట అది ఎక్కడుందో నాది కనిపించట్లేదు. బయట తెచ్చుకుందామంటే కూడా నేను నిన్న చూసాను కానీ దొరకలేదండి. అయితే మళ్ళీ దీంతో నేను చేస్తున్నాను. చాలా ఈజీగా వచ్చినాయి, చాలా బాగున్నాయి. ఓకే, కొంచెం మనం ఆయిల్ హీట్ కాగానే డైరెక్ట్ వేయడమేనండి. ఒక 2 మినిట్స్ అయ్యాక వేసేద్దాం. హలో, ఇది బాగా ఒక 10 మినిట్స్ నానిందండి. మనం ఇప్పుడు ఆయిల్లో వేసేసుకుందాం. ఇలా నేను తీసుకున్నా. ఆయిల్ బాగా కాగింది కాబట్టి మనకు ఇలా ఎక్కువగా అంటే కూడా ముద్దలాగా వస్తుందండి. మళ్ళీ మనం ఇది పక్కకు పెట్టేసుకుందాం. కొంచెం అది వేగని మళ్ళీ దీన్ని క్లియర్ చేసేసుకోవాలండి. కింద ఇలా ఏం లేకుండా హోల్స్ మళ్ళీ మనకు కనిపించాలి, లేకపోతే మళ్ళీ మనకు నీట్గా రావు. ఇదిగోండి, కొంచెం మళ్ళీ వాటర్ నేను కడుక్కున్నాను. మన మిక్చర్ బూంది వేగుతుంది, బాగా ఆయిల్ మరిగింది కాబట్టి ఇప్పుడు నేను తీస్తున్నాను. జాలి లేదనేసి బూందీ చేసుకోలేకుండలేం కదండి. ఇప్పుడు మనం నా టెక్నిక్ ప్రకారం నేను ఆ జాలినే హోల్స్ కొట్టుకొని ఇలా చేసుకుంటున్నాను బూందీ.
ఇది మనం ఎక్కువగా వేసుకోవద్దండి, ఎక్కువగా వేసుకుంటే ముద్దలు ముద్దలు వస్తుంది. ఇంకా ఆడికైనా నాకు ఇంకా 2-3 కొంచెం ఇలా చెంచబెట్టి ఇలా అన్నది కదా, అందుకే ఇలా వచ్చింది. ఇది కూడా రావద్దు మనకు, మామూలుగా డైరెక్ట్. ఇంకోండి నేను ఇందాక స్పూన్తో ఒత్తినందుకు అక్కడక్కడ డబ్బులు వచ్చింది. ఇలా వదిలేసేయాలి మామూలుగా. సేమ్ ఇదే మోడల్గా మళ్ళీ మనం స్వీట్ బూందీ కూడా సేమ్ ఇదే మోడల్ అండి. దాంట్లో మనం పసుపు యాడ్ చేయొద్దు, ఓన్లీ లైట్గా సోడా, వంట సోడా ఒకటే వేసుకొని. ఇది ఎక్కువ కూడా మళ్ళీ వేగనివ్వద్దండి, కొద్దిగా లైట్గా వేగేసరికి మనకి ఈ కలర్ వచ్చేస్తుంది చూడండి. మంచిగా కొంచెం రెడ్డిష్ కలర్, లైట్ రెడ్డిష్ కలర్లో వచ్చేస్తుంది. ఎక్కువగా వేగితే కూడా మాడినట్టు ఉంటుంది. ఇదిగోండి ఒక 2 టైమ్స్కి మనకి ఇంత క్వాంటిటీ వచ్చింది మిక్చర్. చాలా వస్తుందండి బాగా. దీంట్లో నేను మీకు పల్లీలు అవి వేయించి చూపిస్తాను. కొన్ని పల్లీలు వేసానండి. ఇవి కూడా ఎక్కువగా బ్లాక్గా కానివ్వద్దు, లైట్గా కొంచెం వేగినట్టు వేగితే టేస్ట్ ఉంటుంది. ఓకే, మనం తీసేసుకుంటున్నాం. స్టవ్ కూడా ఆఫ్ చేస్తున్నానండి మొత్తం. నెక్స్ట్ మనం కరివేపాకు యాడ్ చేసుకోవాలి. కొంచెం అది చల్లారాక వేసుకుందాం. నేను అంతవరకు దీంట్లో మనకు కొద్దిగా సాల్ట్ అండ్ కొద్దిగా సాల్ట్ నేను మీకు చూపించడానికి కొద్దిగా చేస్తున్నానండి. అది అంతా చేసేవరకు చాలా టైం పడుతుంది. కొద్దిగా కారం మన ఇష్టం, ఎవరి ఇంట్రెస్ట్ని బట్టి. కొద్దిగా కారం ఎక్కువ ఉంటేనే టేస్ట్ ఉంటుంది. కొన్ని వెల్లిపాయలు కూడా దంచుకోవాలండి. అవి ఓకే, కొద్దిగా ఆయిల్ చల్లారాక దీన్ని కొంచెం చిన్నగా ముక్కలు చేసేసుకుందాం. ఇది బాగా చిట్పట్ అంటుందండి, అందుకనేసే కొద్దిగా అదిగో అప్పుడే స్టార్ట్ అయింది. ఇలా ఓన్లీ ఇలానే అనుకోవాలండి. ఎక్కువ అంటే కూడా నల్లగా అయిపోతుంది, మనకు టేస్ట్గా ఉండదు. ఇలా స్పూన్ పైన పెట్టేసుకొని మనం ఇదిగోండి ఇలా ఓకే. ఇదిగోండి
ఇది మళ్ళీ మన కొంచెం వేగే వరకు బాగా క్రిస్పీగా అవుతుంది. ఇది ఇలా వేసేసుకో. కొద్దిగా మనం వెల్లిపాయలు లైట్గా దంచి వేసుకుందాం. ఇది మనం తోలు తీయని వెల్లిపాయలే మనం ఇలా నగలమగల దంచేసుకొని లైట్గా, ఇవి తోలుతోటే వేసుకోవాలండి. నేను స్పేస్ ఉంది కాబట్టి ఇక్కడే దంచేస్తున్నాను. కొద్దిగా లైట్గా ఓకే. ఇదిగోండి మనకు ఇంకా దండి. ఓకే, పెట్టి మనం ఇలా వేసేసుకుందాం. ఇది పొట్టుతో ఉండాలండి, ఉంటేనే టేస్ట్ ఉంటుంది. ఓకే, దీన్ని మనం ఇదిగోండి మన బూందీ ఒక 10 మినిట్స్ 15 మినిట్స్లో మనకు, నేను 2 బొయ్యలే వేసాను, ఇంత అయింది చూడండి. ఓకే, నా క్రిస్పీగా టేస్టీ కారా బూందీ రెడీ అయ్యి, నేను ఇప్పుడు తిని సర్వ్ చేసుకుంటున్నాను. సాసర్లో సర్వ్ చేసుకుంటున్నాను. మనం ఇలా చూడండి, ఎంతో రుచికరమైన కారా బూందీ రెడీ. చాలా ఈజీ ప్రాసెస్ అండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్స్ పెట్టండి, సబ్స్క్రైబ్ చేయండి.